정우. 그죠? 내가 무슨 한번 보고 바꿔서
들어온대 아주. 바로. 가득 정신 차리는데. 헤시! 그래. 왔어 짧아. 너무 오래 기다려야 돼. 좋아. 안으로. 왔어. 좋다. 내 다친다 이거. 와 형님. 형님 이게 발이 가만히 있는 게 좋아. 신발 여기가 소원 신발 안 하면 돼야지. 형 여기가 어느 정도 돼야지. 여기만 맞지. 형 여기 발 걸려도 저거 되는 거야. 없어. 넣어서 해.
아, 좋아. 이미 자주 안 가니까 헷갈리지. 오랜만에 하고 오랜만에 나오면 그래. 괜찮아. 걱정하지 마. 아, 이제. 잘 쏘고. 내가 개발을 거라 나 하나도 안 써봐. 아, 여기야. 아, 그래도 가고 있어. 넘어가. 됐어. 전병장이 어머님 돌아왔다네? 전병장이 어머님 돌아왔다. 우리 일이라고. 에이트를 한번 쉬고. 어제도 술 먹었어. 한국이랑 베이스가 페이스북에서 나 어제 군대 갔다 왔어. 2만 불었어. 용인 경찰대 차렸다니. 네가 한 번씩 네가 한 번씩 하고 그다음에 이거를 한 번씩 해야 돼. 아, 이리 와, 우리 팀. 아니야, 여기 아니야. 우리 여기 아니야? 애가 오셔. 아, 어떻게 시기 하려고? 어떻게 시기 하려고? 야, 기영이 너 저기야. 기영이가 안 들어가 있네. 대타로 나서 그래. 대타로 나서 기영아. 네가 이쪽에 들어가 있네. 아니, 그게 아니라 아니, 지금 아니, 해. 아니, 그게 아닌데? 그게 아니고, 그게 아니고. 야, 우리 팀이 어디 있어? 잠깐만. 아, 살아났어. 이 형이 절로 갔네. 형, 우리 팀에 자, 우리 팀가 없다가 해. 쉬었다 해. 또한 명 있잖아. 그래, 한 4시에.
아,
야, 무서워하지 마, 무서워하지 마. 가볍게, 가볍게. 야, 아이. 빼지 마, 또 있잖아. 아이, 뒤에 뛰어온 사람, 아이고. 네, 좋아. 바로. 아! 아닌데. 아, 이거 아니네. 야, 무서워하지 마. 가볍게. 야, 무서워하지 마. 무서워하지 마. 아, 좋아. 왔습니다. 가자. 신선해, 미안해. 형이 60대 같은 40대야. 나 무서워해 봐. 아니 죽이고 너. 난 내 프라스 두고 봐. 야. 아 진짜 왜 그래? 가만히 섰다가. 있어. 이거 아니다고 봐.
아웃이요? 인정. 네. 에? 야야 중간. 좋아. 바로다. 아 미안해. 아, 스피드 좋아. 준석이 형. 아, 미안해. 왔어. 자, 수분 좋아. 두개. 아, 됐어. 여기까지. 좋아. 건네지 말고. 중간. 너무 천천히 가서 이미야. 떨어져. 야, 건네지 마. 저 옆에 다 모였어. 넘어왔어. 가요. 못 봤어. 이불이야. 내가 왼발 젠발을 했어. 많이 당황했어요. 아예 넣었어. 많이 치고. 아, 씨, 안 돼. 우리가 여기. 나 이제 하나 먹고. 나 끝낼까? 나 끝낼까? 아, 진짜 정말. 겁내지 말고. 없어.
우리 여기로만 가면 돼. 됐어. 야, 저쪽. 됐어. 가자. 괜찮잖아. 괜찮은 거 아니야? 교수 없어? 서비스 세지 마. 바른다. 공. 경고.
자. 나이스 나이스. 자. 하면서 있어. 나이스 무. 좋다. 서브가 기가 막힌 거 아니에요.
아, 이거 뭐야, 이거 물어. 영태야, 너한테만 까지 않아. 사먹었어. 시조캐는 언제쯤 했으면 좋겠네? 이게 3월 10 며칠까지라도 저기 서울거리게 학교 기점이니까 3월 17일인가 할 때 그럴 거예요. 그거 좀 중수 그 맞춰서 하는 게 좋을 것 같아. 3월 말에서 4월 초에 너무 늦지 않아? 그래요? 이게 지금 이게 봄명으로 지금 저기 뭐야 보름이 지났잖아. 1월 15일이 지났잖아. 그 다른 데는 어떻게 해? 다른 데는 아직 뭐 공개적으로 하더라도 내부적으로 하니까 몰라요. 아니 우리 형님들 이렇게 해야지. 그렇지. 해야지 안 다친단 말이야. 그렇지. 뭐 미신이라도 하나는 좀 해야 되는데 그때처럼 저기서 민원 들으면 안 되니까. 그러면 저희 선거 그 중에 하면 될 것 같은데. 저 선거에서 지나서 잠깐만 작년에 언제 3월 했지? 1일이 첫째가 3월 6일에 할까요? 6일날? 근데 딱 좋다. 2년까지는 나도 순서가 좀 좋은 데가 있어갖고 6일날 치죠? 6일날 할게요. 공지할게. 그래서 방식은 그때처럼 똑같이 할게요. 준비해가지고 사과하고 대하고 그거를 갖다가지고. 그날은 어차피 그거는 회장님이 하기 나름이고 이제 남호 회장 같은 경우는 7년 갖고 했으니까 오래 했으니까 그리고 선생님 이제 1년 했는데 그거 이제 선생님이 딱 있지. 아니면 우리 저기 부모님들한테 한번 여쭤보는 거. 이게 회장이 많아서 그래. 본인들한테 이렇게 뭐 할 건데 그렇지. 저가 받는 건데 오늘만 이제 충분하게 그러면 저기 회장님하고 한번 우리 회원님 선정해서 주는 것도 괜찮아. 그날 시부터 하면 그나마 좀 내 생각인데 그다음에 뭐 뭐라도 하는 게 사람도 줄게. 아직도 양맞아 양말하고 요거 보인다. 겨울 치면 여름에 안 끼다 여름 느낌이야? 여름에 안 끼죠? 그치? 여름에는 그냥 냉수용 뭐 그런 것도 괜찮아. 머플러 같은 거 그래도 하니까. 그쵸? 지금 회식이나 그런 거 안 하니까 예산이 만 원씩 걷더라도 좀 여유가 있더라고. 300만 있잖아. 그러면 또 시족하는 거는 받는 거를 꼭 할 수 있는 거니까.